আগন মাসের ধান, আপনারা জানইন যে সিলেট আগন মাস আইলে ধান তুলইন, হুকনা মৌসুম। অউ দেখউক্কা কৃষক অকলে কিলা ধান তুলরা। আর বর্তমান সরকারে আধুনিক মেশিন উশিন বার করিয়া মানুষর কাম একটু কমাইলিছইন, একবারে সহজে হকলতা অইযায় গিয়া। ধান কাটা থাকি শুরু করিয়া, রুয়া থাকি শুরু করিয়া কাটা পর্যন্ত, একবারে মানে মুয়ানি পর্যন্ত মেশিন আছে। আপনারা অউ দেখউক্কা কি সুন্দর করি তারা ই কামটা কররা। আশা করি আপনারার ভালা লাগবো। বিশেষ করি আমরার প্রবাসী ভাই বোন যারা আছইন, তারা খুব আনন্দিত অইবা ই ভিডিও দেখিয়া। কি সুন্দর করি ধান তারা ভাঙ্গিরা এবং ধান মুটটা খালি হারাইয়া হারাইয়া দিবা আর অবায় দিকে বার অইযিবো। অউ জানা নি, কিলা গিয়া উড়িয়া গিয়া পড়ে। আসলে এখন যারা মানে ধনী পরিবার আছে, তারা কিন্তু তারার ক্ষেত বেশি থাকে, আর ক্ষেত বেশি থাকার কারণে তারা কিন্তু মেশিন মেশিন লইয়া করাইতা পারে। যদি মেশিন মেশিন না বারইতো, তে কিন্তু করাইল গেল না। এটাও একটা বিষয়, আপনারা দেখউক্কা। মেশিন থাকার কারণে কিন্তু মানুষ, সীমিত মানুষ দিয়া কিন্তু এগুলা করা যায়। আর কত সুন্দর বাড়ি আপনারা দেখউক্কা, বাড়ির ভিতরে এই যে ধান ভাঙ্গানি, ওর উপরেও তো কবুতর পাখি উপরে, এবং কত সুন্দর বাড়ি গ্রামর ভিতরে। আমরা আছি যেখানো, কইতাম নি নাম, উসমানীনগর, তাজপুর, মোল্লাপাড়া, লন্ডন প্রবাসী ইব্রাহিম মিয়ার বাড়ি আমরা আছি এই মুহূর্তে। তো খুব সুন্দর একটা দৃশ্য আমরা আপনারার গেছে উপস্থাপন করলাম, আশা করি আপনারার ভালা লাগবো। ধান একদিকে অইলো গি সুন্দর বাড়ি, অন্যদিকে অইলো ধান ভাঙ্গানি, ধান ভাঙ্গানির দৃশ্য, আর একদিকে অইলো গি আগন মাসর ধান, মানে সবটাই মিলাইয়া মানে অসাধারণ একটা ভিডিও। কত সুন্দর দৃশ্য আপনারা দেখউক্কা, কত চমৎকার একটা দৃশ্য। সুন্দর বাড়িত সুন্দর ভাবে ধান ভাঙ্গানি অর, ধান তুলা অর, ধান ক্ষেত তুলা অর, আপনারা দেখরা। আমরা সুন্দর একটা দৃশ্য আপনারার গেছে উপস্থাপন করলাম। প্রবাসী ভাই বোন যারা আছইন, তারার একটা ভালা লাগবো, আনন্দিত অইবা আপনারা দেখিয়া। এই চমৎকার সুন্দর বাড়ির মধ্যে, বাদল আহমেদ, খুব সুন্দর লাগে, হ্যাঁ, খুব সুন্দর লাগে, খুব সুন্দর একটা বাড়ি। এই বাড়ির ভিডিওটা আমরা আপনারার গেছে তুলিয়া দিলাম। আর লগে ধান, মূল বিষয় অইলো গি ধান ভাঙ্গানি, ধান ক্ষেত, ধান ভাঙ্গানি, এই বিষয়টা তুলিয়া দেওয়া। কত সুন্দর করি খের উড়িয়া যার, দেখরা নি? আরও দেখো ধান, ইটা ধান খাইলে শরীর অইযিবো আরেক তারা। ইটা নিজর মাটির, নিজর ক্ষেতর ধান, দেখরা নি? ক্ষেত করার লাগি মেশিন মেশিন সবটা নিজর আছে। কিতা সুন্দর উড়িয়া যার, দেখরা নি? কৃষক ভাই অকলে একবারে সহজে সবটা করলিরা। এই হারাইয়া দিরা বারইয়া যার, হারাইয়া দিরা বারইয়া যার। এক পায় ধান, এক পায় দি নেড়া, এক পায় দি খের, এক পায় দি অতা অতা, সবটা মিলাইয়া মানে চমৎকার একটা ভিডিও। অউ দেখউক্কা কত ধান, অউ চাউক্কা। দেখরা নি কত ধান। মাশাআল্লাহ, আল্লার নিয়ামত, রিজেক। এগুলা করতে পারলে ভালা লাগে, করলে ভালা লাগে, আর না করলে তো কষ্ট। খুব সুন্দর বাড়ির পরিবেশ, খুব চমৎকার একটা বাড়ি। ফল ফুলের গাছে ভরা। হ্যাঁ? দেখরা নি? অউ দেখউক্কা আম গাছ, ছোট ছোট আম গাছ, আম গাছর আম ধরিলিছে, ইটা খালি খাইতায় আর শক্তি বাড়াইতায়। দেখরা নি? 3 মাস পরে পরে আম ধরে নি তাত। খাইতায় আর খালি শক্তি বাড়াইতায় রে ভাই, এনার কুন্তা নাই। ও গাইস, দেখরা নি কত সুন্দর বাড়ি। উফ, সেই রকম বাড়ি রে। না নি, ফাটাফাটি। ও তো আম গাছর আম টাম আছে, খুব সুন্দর আম আছে। আপনারা খাইতা পারবা আইলে ইখানো মাঝে। ছোট ছোট গাছো আম ধরিলিছে। ইতা সব গাছো ছোট ছোট গাছ। ইতা কি জাত আম বা ইতা? কাটিমন, কাটিমন। কাটিমন, কাটিমন আম। সব জাতর ফল ফুলর গাছ আছে। ই বাড়ির ভিতরে যতটা আছে, খামার, ফল ফুলর গাছ, মুরগর খামার, হাঁসর খামার, গরুর খামার, দুধ খামার, হকলতা। সিসি ক্যামেরা আছে তো অভাব নাই সিসি ক্যামেরার। 19টা সিসি ক্যামেরা আছে বাড়ির ভিতরে। না কিতা বা? এখানে অফিস। ইটা অইলো অফিস। কাটিলাই না কিতা?